เพราะมีคนแม่แข้ง นี่ไงลูกน้องพี่เขาเยอะ สบายดีพ่อแม่พี่น้อง มื้อนี้บ่าววีเองสิพามาย่างตลาดเช้าไร่ขิงเนาะ ตลาดเช้าวัดไร่ขิงนั่นเอง มื้อนี้คนหลายพี่น้องเอ้ย เดี๋ยวบ่าววีสิพาย่างชมบรรยากาศแล้วก็โซนขายของสดเนาะ เป็นพวกอาหารสด อาหารอีสานก็มีนะพี่น้อง อาหารลาวๆ อาหารบ้านเฮาเนาะ เดี๋ยวพาบ่าววีพาย่างชมว่าคนหลายปานใดล่ะ การค้าการขายยังคึกคื้นบ่พี่น้อง ไปกันเลยพี่น้อง มาเดี๋ยวบ่าววีพาย่างชม ไปกันเลย อึ่งเผาพี่น้อง อึ่งเผาก็มี หอยนาบ้านเฮาก็มีเด้อ หอยนา นี่นกขวัก นี่ 110 บาทครับ นกขวักเรียก นกขวักก็มีพี่น้อง อย่างนี้ถูกเท่าไหร่นะพี่ 200 ค่ะ ครึ่งกิโล 200 บาท มีไข่ทุกถุงค่ะ แม่เป่งก็มีพี่น้อง 100 150 160 170 180 เห็ดโคน เห็ดกระด้างเนาะ โอ้ เห็ดเผาะก็มีพี่น้องเอ้ย โอ้ อาหารบ้านเฮาเยอะแยะเลยพี่น้อง 30 เนาะ ก็เคยเห็นแล้วปะ อยู่ไสวะ ร้านไก่สด คนหลายหลายพี่น้องเอ้ย ตลาดเช้าวัดไร่ขิงเนาะ ตลาดเช้าไร่ขิง ตั้งมุม โอ้ ของสดพี่น้อง อาหารทะเลล้วนๆ เลย คนเยอะมากเลยครับ ตลาดไร่ขิง ตลาดเช้าเนาะ ยังแน่นหนาเหมือนเดิมพี่น้อง ช่วงเวลา 7 โมงเช้าเนาะ บรรยากาศดีมากครับวันนี้ คนก็เยอะที่ตลาด คนกำลังมาเลยครับ คนกำลังหลั่งมาพี่น้อง หลายคัก คนก็หลาย แม่ค้าขายดีพี่น้อง 10 บาทจ้า มีทุกอย่างพี่น้องเอ้ย ที่เฮาอยากได้ หมากบัวก็มีพี่น้อง เงาะ เงาะหลายเนาะพี่น้อง ช่วงนี้ ทั้งเงาะ ทั้งสับปะรดเนาะ ผลไม้นี่ บึดพี่น้อง ฤดูกาลนี่ บ่าววิก็เก็บภาพบรรยากาศมาให้พี่น้องเบิ่งเนาะ ตลาดเช้าไร่ขิง อำเภอสามพราน จังหวัดนครปฐมเนาะ ทุเรียนก็พอทุเรียนพี่น้อง อ้าย ทุเรียน ถึงยามฤดูกาลมันเนาะ บ่อึดพี่น้อง 300 กว่าบาท มีแต่แพ็คใหญ่ๆ พี่น้อง ผลหมากรากไม้ บ่อึดบ่อยากพี่น้อง หลายคัก หอยแครงก็มีเนาะ แครง แตงโมพี่น้องเอ้ย ข้าวผัดปู ข้าวผัดแฮมค่ะ ผัด ข้าวแฮมค่ะ กะเพรารวมค่ะ แค่ไข่ละ 5 บาทค่ะ กะเพราไข่เยี่ยวม้าค่ะ เบิ่งภาพบรรยากาศพี่น้อง คนหลายหลายมื้อนี้ เพิ่นมาตลาดไร่ขิงเนาะ ตลาดเช้าเนาะ